다음 영상에서 만나요! 제 자작곡을 새 앨범 타이틀곡으로 해주세요! 인기 아이돌에서 싱어송라이터로 변신하는 초코와 마카롱! 베이커리타운 힙합을 우리가 접수한다! 돈가스! 에와인! 롤보이까지! 최고의 래퍼들이 뭉쳤다! 쇼미더모랭! 브래드 이발소의 첫 스크린 데뷔! 브래드 이발소 셀럽인 베이커리타운! 3월 롯데시네마에서 만나요! 브래드 이발소! 브래드 이발소! 브래드 이발소! 브래드 이발소! 브래드 이발소! 브래드 이발소! 브래드 이발소!